영어 경전 강의, 그동안 이제 금강경, 법화경, 예, 유마경에 이어서 예, 화엄경에 대한 소개 강의를 하도록 하겠습니다. 이제 금강경과 법화경은 예, 경 내용을 예, 이제 했습니다만은 유마경은 대강 그 소개, 또 화엄경도 이제 그 인트로덕션이 되겠습니다. 그래서 그 화엄경은 아바탐사카 수트라라고 그러거든. 아바탐사카 수트라. 디 아바탐사카 수트라 오더 마하 바이퓰라 보디사트바탐사카 수트라 이즈 one of the most influential Mahayana sutras of the East Asian Buddhism. The title is rendered in English as Flower Garland Sutra, Flower Adornment Sutra, or Flower Ornament Scripture. It has been called by the translator Thomas Cleary the most grandiose, the most comprehensive, and the most beautifully arrayed of the Buddhist scriptures. 그러니까 아바탐사카 그 경전이라는 것은 마하 바퓰라 부다 아탐사카 수트라는 동아시아 불교에서 가장 영향력 있는 대승 경전 중 하나입니다. 그러니까 아담사카는 이제 화음이란 뜻이 화음. 제목은 영어로 하환경, 하환 있죠 하환. 그다음에 뭐 이제 굳이 그 뜻을 얘기한다면 꽃장식경 또는 꽃장식경으로 이제 번역이 됩니다. 그다음에 이제 토마스 클리어리는 이 책을 가장 장대하고 가장 포괄적이며 가장 아름답게 배열된 불교 경전이라고 이제 불렀습니다. 이런 얘기고. The Avatamsaka Sutra describes a cosmos of infinite realms, open realms, mutually containing one another. This sutra was especially influential in East Asian Buddhism. The vision expressed in this work was the foundation for the creation of the Huayan school of Chinese Buddhism. It was characterized by a philosophy of interpenetration. The Huayan school is known as Huaeum in Korea. 개공 in Japan. The sutra is also influential in Chan Buddhism. 그러니까 아바탐사카 수트라는 화엄경이라는 것은 무한한 영역의 우주를 설명, 우주, 예, 코스모스, 우주. 그리고 이 경은 특히 동아시아 불교에 영향을 미쳤다. 이제 이 경에서 표현된 그 비전은 상호침투 철학을 특징으로 하는 중국 불교의 화엄, 중국말로 이제 화엔이라고 그러죠. 화엄, 화엄종, 화엔수쿨이라는 것은 뭐 화엄종 화엔수쿨이라는 건 이제 화엄학파를 얘기하는 거지 창설의 토대였습니다. 그러니까 화엄경을 배경으로 해서 화엄학 또는 화엄종이 이제 성립됐다는 얘기고 그리고 이 화엔은 화엔수쿨은 한국에서는 이제 화엄이라고 부르고 일본에서는 이제 개공이라고 부르고 이 경전은 그 선불교의 선불교가 창종되는데 엄청난 어떤 그 이론적 기반이 되었다. 이제 이런 얘기고. The Avatamsaka Sutra was written in stages, beginning from at least 500 years after the death of the Buddha. One source claims that it is a very long text composed of a number of originally independent scriptures of diverse provenance, all of which were combined, probably in Central Asia, in the late 3rd or the 4th century CE.
C랑은 이제 커먼 에러링, 커먼 에러. 제페니스 칼라서 제스 아키라 히라카와 엔 오타케 수수무. Meanwhile, argued that the Sanskrit original was compiled in India from sutras already in circulation, which also wore the name Buddha Vatamsaka. Buddha Vatamsaka라는 거는 이제 불함을 얘기해, 불함. 불함. 그러니까 화엄경은 부처님이 돌아가신 지 적어도 한 500년 후에 이제 단계적으로 이제 쓰였다. 한꺼번에 이 화엄경이 완성된 게 아니고 단계적으로 조금씩 조금씩 이렇게 이제 이제 쓰여진 것이 나중에 이제 하나로 됐습니다만은 그것이 서기 3세기 후반이나 4세기에 중앙아시아에서 아마도 결합된 다양한 출처의 원래 독립적인 다수의 경전으로 구성된 매우 긴 텍스트라고 이제 주장합니다. 그러면 여기저기서 이제 단편적인 것을 뭐 기원후 한 3-4세기쯤에 중앙아시아, 7월 아시아에서 이것을 하나로 이제 put them together 하나로 이제 해가지고 그 독립되어 있는 다수의 경전들 하나로 이제 편집해가지고 하나의 경이 됐다는 이런 얘기예요. 한편 히라카와 아키라, 일본의 그 유명한 학자죠. 오다케 스스무 같은 일본 학자들은 산스크리트 원본이 부담사카라는 이름을 지닌 그때 이미 불하음이라는 그런 이름을 갖고 있는 그런 경전이 이미 그 유통되고 있는 경전이 인도에서 편찬되었다고 이제 주장을 합니다. The two full Chinese translation of the Dhammasaka Sutra were made. Fragmentary translation probably begin in the 2nd century CE. And the famous 10-stage sutra, often treated as an individual scripture, was first translated in the 3rd century. The first complete Chinese version was translated by the Buddha Bhadra. Buddha-bhadra. Around 420 in 60 scrolls is 34 chapters, and the second by Shikshananda around 699 in 80 scrolls is 40 chapters. There is also translation of Gandhavya section by Prajna around 798. The second translation includes more sutras than the first, and the Tibetan translation, which is still later, includes many differences with the 80 scrolls version. Scholars conclude that sutras were being added to the collection. 그러니까 아와탐사카 수트라의 완전한 중국어 번역이 이제 두 개 만들어졌다는 얘기예요. 단편적인 번역은 기원 2세기에 이제 시작되었을 것이며 종종 개별 경전으로 취급되는 유명한 십지경이 3세기에 처음 번역이 되었습니다. 첫 번째 완전한 중국어 버전은 부다바드라가 34장으로 구성된 60개의 두루마리, 60화음이라고 그러지. 그 다음에 두 번째는 식사난다가 40개의 장으로 80개의 두루마리로 이제 번역을 했다 이런 얘기고 이거는 420년 좀 잘못됐네요. 699년이고 그리고 798년경에 프라즈나 9세기 카불 아프가니스탄 카불 승려가 간다비와 부분을 번역할 것도 있습니다. 두 번째 번역에는 첫 번째 것보다 더 많은 경전이 포함되어 있으며 더 나중인 티베트 번역에는 80개 두루마리 버전과 많은 차이점이 있습니다. 학자들은 경전이 켈럭센에 추가되고 있다고 이제 결론이었습니다. The single extant Tibetan version was translated from the original Sanskrit by
Dinamitra at the end of the 9th century. According to Paramatta, 6th century monk from Ujjain in central India. The Avatamsaka Sutra is also called the Bodhisattva Pitaka. 보살장이라고 그러죠. In his translation of the Mahayana Sangra Bhasha, there is reference to the Bodhisattva Pitaka, which Paramatta notes is the same as the Avatamsaka Sutra in 100,000 lines. Identification of Avatamsaka Sutra as Bodhisattva Pitaka. Also, recorded in the colophon of a Chinese manuscript at the Mago Caves. Explication of the 10 stages entitled Creator of the Wisdom of the Omniscient Being by Degrees. A chapter of the Mahayana Sutra, Bodhisattva Vidaka, Bodhisattamsaka has ended. 그러니까 현존하는 단일 티베트 버전은 진나미트라에 의해 9세기경에 이제 9세기 말에 산스크리트에서 이제 번역이 된 것이고 이 그 또 인도 중부 우짜인 출신의 그 6세기 승려인 파라마타는 진제라고 그래 진제에 따르면 아반담사카 숲드라는 보디사타비타카라고도 이제 보살장이라고도 한다. 보디사타비타카라고도 한다. 마하야나 상라바샤 섭대승론이죠. 섭대승론 석 바샤라고 하는 거는 석을 얘기하는 석 주석이지 주석. 번역에서 파라마타는 10만 행으로 10만 송 아반다무가 수트라와 동일하다고 지적한 보디사트바 삐딱가에 대한 언급이 이제 있다는 얘기고 그 다음에 아바탐스가 수트라를 보디사트바 삐딱가로 식별하는 것은 또한 마고 케이브스 이게 이제 막고구리죠 도낭의 막고구리 중국어 필사본의 목록에도 기록되어 있다 이런 얘기입니다 원래는 보살장에 있던 그 내용이 이렇게 이제 독립해가지고 이제 화음경으로 이제 됐다는 그 과정을 지금 얘기하는 거고. 지나미트라는 그, 이제, 말하자면 인도의 고승인데, 티베트로 이제 간 거죠. 티베트의 그 최초의 사찰 삼례 모노스터리에 가서 이제 있으면서 이걸 번역했다는 이제 그런 얘기고. The sutra among the longest Buddhist sutra is a compilation of the disparate text on various topics such as the Bodhisattva path, the interpenetration of the phenomena, the omnipresence of a Buddhahood, and miraculous power of the Buddhas. And bodhisattvas, the visionary powers of the meditation and the equality of things in emptiness. 화엄경은 가장 긴 불경 중에 하나입니다. 이 경은 보살도, 또 어떤 현상, 부처의 편재, 부처와 보살의 기이한 힘, 보살의 예지력, 명상, 그리고 공과의 평등 등 다양한 주제에 관한 이질적인 문헌을 이제 편찬한 것입니다. According to Paul de Miville, the Avatamsaka collection is characterized by overflowing visionary images which multiply everything to infinite by a type of monadology that teaches the interpenetration of the one whole. And particularized many of spirit and matter. And by the notion of a gradual progress toward liberation through successive stages and obsessive preference for images of light and radiance.
Likewise, Ellen Poe has described the sutra's worldview as practical, holographic, and psychedelic. 무슨 얘기냐면, 이제, 폴 데미빌에 따르면 학자죠. 아반담사카. 화엄경은, 컬렉션은, 모든 자 모은 거는, 무한대로 증식시키는 넘치는 환상적 이미지, 또 정신과 물질의 단일한 전체와 특수화된 다수의 상호 침투를 가르치는 일종의 단일론으로 특정지어집니다. 해방을 향한 점진적인 진보와 빛과 광채의 이미지에 대한 강박적인 선호. 마찬가지로 엘렌 포는 경전의 세계관을 프랙탈, 홀로그램 및 환각적으로 이제 설명을 했다는 얘기고, 프랙탈은 일부 작은 조각이 전체와 비슷한 그 기하학적 형태를 말합니다. 이런 특징을 자기 유사성이라고 이제 하며, 다시 말해 자기 유사성을 갖는 기하학적 구조를 이제 프랙탈 구조로, 화엄경이 그렇다는 얘기죠. 홀레그라피, 두 개의 렌즈가 서로 만나 일으키는 빛의 간섭 현상을 이용하여 입체 정보를 기록하고 재생하는 기술을 이제 의미하는데, 홀레그램은 그 기술로 촬영된 것을 이제 가리키는데, 이것은 이제 완전함 혹은 전체란 뜻의 그 홀로와 메시지 정보란 뜻의 이제 그램이 합쳐진 말인데, 화엄경이 그렇다는 얘기예요. 화엄경. 그러니까 대방광불 화엄경, 대방광, 대방광, 불화엄경. 이거는 뭐 마하바퓰라. 이게 대방광이 되는 거죠. 마하바퓰라가 대방광이 돼요. 엄청 크다 이거예요. 부따반사카 수트라, 불화엄경. 불화음, 이게 불화음이 되고, 그 다음에 이제 숫자라는 경이죠. 그러니까 대방광, 우리는 그냥 대방광 불화음 겨루는데, 대방광 불화음 경, 이렇게 이제 원칙은 끊어서 이제 얘기를 해야 되겠죠. 또는 뭐 자파경이라고도 한다. 자파경, 여러 꽃이 모아진 그런. 그러니까 대승불교의 가장 중요한 그 초기 경전 중에 하나로, 중요한 경전 중에 하나로 중국과 한국의 화엄경을 비롯한 많은 종파의 핵심 경전으로 이제 사용되고 있다. 산스크리트의 원전은 전하지가 않고, 십지경, 다사부미카 수드라라고 그러죠. 십지경을 다사부미카 수드라, 십지경이 화엄경의 일부 내용을 담고 있어서 남아있는 원전으로 이제, 뭐 이거는 산스크리트가 있어요. 그리고 이제 한역 번호는 5세기 동진 부다발타라, 부다바드라, 60화음. 이게 이제 우리 한글 대장경의 뭐 이 79번이고, 이제 이거는 대정신수 대장경의 278이라고. 7세기 당나라 식사난다의 80화음경이 이제 있으며, 일부 한역으로는 보현 행운품을 옮긴 8세기 또 실천한다의 40화음경이 이제 대표적이다. 이런 얘기고, 전통적으로 화엄경은 고따마 부따가 완전한 깨달음을 증득한 직후에 부처의 연꽃으로 불, 화, 상진되는 그 깨달음의 경지와 그것의 증득을 가능하게 하는 수행을 그대로 설한 것으로 이제 알려져 있고, 그렇게 믿어져 오고 있습니다. 이는 역사적으로 확인할 수 없는 사항이다. 그렇긴 하나, 화엄경은 매우 웅대한 희곡적 구상과 유려한 서술로 법계, 즉 연화장 세계, 즉 부처의 깨달음의 경지에서 보이는 우주, 즉 완전한 깨달음의 경지를 묘사하고 있으며, 진리의 연꽃의 경전이란 법화, 뜻의 법화경, 즉 묘연화경과 함께 대승 경전의 쌍벽을 이루고 있다. 그러니까 법화경과 화엄경은 대승, 법화경과 화엄경. 화엄경은 대승 경전에 쌍벽을 이루고 있다. 푼다리카, 산다르마 푼다리카 숫드라하고 아반담사카 숫드라는 대승 경전에 쌍벽을 이루고 있다.
60화하면 7첩 8회 34품으로 구성되어 있고, 7첩 8회는 이제 설법의 장소와 회자의 주요이며, 34품은 장 또는 절의 주요이다. 60화음은 보살, 대승불교의 수행자의 수행과 가보인 10조 10행, 10해양, 10지, 불지의 41일을 설하는 내용으로 이루어져 있다. 또 제1품부터 마지막 제34품까지의 60화음 전체가 완전한 깨달음, 즉 불지를 먼저 설하고 그런 후 41일 순서대로 설하여 다시 불지에서 끝을 맺는 내용으로 이루어져 있습니다. 그리고 이 41위는 대승불교에서 널리 받아들여 사용하고 있는 보살 수행 개인 영락경에서 설하고 있는 10진, 10주, 10행, 10해양, 10지 등각 묘각의 52위가 이제 성립되는 그런 하나의 이제 그 바탕이 되었다. 이런 얘기죠. 그러니까 이제 화엄경에 대해서 대충 지금 아웃라인을 제가 이제 설명을 지금 하고 있는 겁니다. 그래서 화엄경 1강 강의를 마치겠습니다. 시청해 주셔서 감사합니다.